สวัสดีครับ สวัสดีครับ มื้อนี้ผมสิพาไปเที่ยววัดนะครับ วัดโพนทองพัฒนาราม อยู่บ้านโพนทอง หมู่ 16 ตำบลชุมพลบุรี อำเภอชุมพลบุรี จังหวัดสุรินทร์ เป็นวัดที่ยังบ่ทันมีการพัฒนาเท่าใด ถ้ามาตรงๆ นะครับ ย่างลัดเส้นนี้มานี่ก็สิอยู่ประมาณ ระยะทางก็ประมาณจัก 600 เมตร ประมาณนั้นน่ะ แต่คันเฮามานำถนนที่เป็นจากถนนทางหินคุกจั่งซี้นะครับ จากลาดยางมาก็ประมาณจัก 600 เมตร บ่ถึงโลนะครับ 600 700 เมตร ประมาณนั้นนะครับ นี่คือวัดโพนทองนะครับ วัดบ้านโพนทอง หรือชื่อวัดอีกชื่อหนึ่งก็คงจะเป็นวัดโพนทองพัฒนาราม ซึ่งเป็นวัดที่หมู่บ้านที่บ่ใหญ่ มีบ้านอยู่ประมาณ 70 กว่าหลังคานะครับ เพิ่นสร้างวัดไว้ พอได้ใช้ในกิจกรรมทางศาสนา พามาเที่ยวเบิ่ง แล้วก็อีกอย่างหนึ่งวัดแห่งนี้นะครับ ซึ่งมีทางหลวงพ่อเจ้าอาวาสนะครับ เพิ่นได้ติดโรคโควิด ได้มรณะไปตั้งแต่ 2 ปีที่แล้ว ผมได้พามาเบิ่งนะครับ มาเที่ยวเบิ่งว่าวัดมีไผอยู่แหน่ อยู่จักรูปกันนะครับ ตอนนี้ก็ตามที่ทราบข่าวมาก็มีหลวงพ่ออีกรูปหนึ่งนะครับ ซึ่งเพิ่นก็อยู่คู่กันมากับทางหลวงพ่อที่มรณภาพไป เกี่ยวกับการติดโรคโควิด ซึ่งท่านได้ติดโรคโควิดนั่น ตอนนั้นท่านบ่ได้นำศพของท่านมาฌาปนกิจอยู่ที่วัดแห่งนี้เด้ เพราะว่าสิเป็นลักษณะแบบทางหลวงพ่อเจ้าคณะอำเภอนะครับ มีจุดสถานที่ที่ฌาปนกิจอยู่ที่วัดที่ทางอำเภอได้จัดไว้ให้นะครับ ที่พี่น้องติดโควิดอิหยังต่างๆ คือออกจากโรงพยาบาลจังหวัดมาก็ ออกจากโรงพยาบาลจังหวัดมาก็มาฌาปนกิจอยู่หั่นเลยนะครับ โดยที่บ่ได้นำศพของท่านกลับมายังวัดแห่งนี้นะครับ หลังจากที่ฌาปนกิจหยังเรียบร้อยนะครับ ก็ยังค่อยได้มีการเก็บอัฐินะครับ ได้มาให้พี่น้องชาวบ้านร่วมทำบุญนะครับ อยู่ที่ทางวัดนะครับ เพิ่นก็เฮ็ดบุญอุทิศส่วนกุศลไปให้ ไปหาเพิ่นเรียบร้อยแล้วล่ะนะครับ แต่ว่าตอนนี้ผมก็พาท่านทั้งหลายนะครับ มาเบิ่งว่าลักษณะหลังมาจากนั้นมาอยู่จั่งใด 2 พรรษาที่หลวงพ่อได้มรณะไปนะครับ เกี่ยวกับติดโควิดนี่ก็มีหลวงพ่ออีกรูปหนึ่งนะครับ อยู่ 2 พรรษามาแทน อยู่รูปเดียวนะครับ อยู่วัดแห่งนี้ อยู่รูปเดียวอยู่ 2 พรรษานะครับ ก็เป็นวัดที่กะทัดรัดล่ะนะครับ วัดที่กะทัดรัด ก็ถือว่าเป็นอยู่ห่างไกลจากชุมชนประมาณจัก ตีไปสักก็เคิ่งกิโลเมตรละเนาะ นี่คือหลวงพ่อที่มรณะนะ พระเพชร พระเพชรกำหลง พระเพชรกำหลง อันนี้ก็คือเจดีย์ที่บรรจุอัฐิท่านไว้นะครับ ในวัดแห่งนี้ พี่น้องชาวบ้านศรัทธาญาติโยมก็บรรจุอัฐิท่านไว้อยู่นี่นะครับ อันนี้ก็คือกุฏิหลวงตาที่เพิ่นได้มรณะไปนะครับ ได้ 2 ปีที่แล้วนั่นล่ะนะครับ ก็มีรถที่มีศรัทธาญาติโยมบริจาคไว้ให้นะครับ หลวงพ่อรูปที่สองที่ยังอยู่นี่เพิ่นก็คอยซ่อมคอยบูรณะ ผมถามเบิ่งแล้วว่ากินน้ำมันขนาด ไปไสบ่ได้ เคลื่อนย้ายบ่ได้ว่าซั่น น้ำมันแพง กินน้ำมันหลายนะครับ เบิ่งสภาพก็ประมาณนี้ เนื้อที่อยู่นี่ก็ประมาณจัก 8 ไร่อยู่ดอก เดี๋ยวเบิ่งว่าเป็นมณฑลเนาะ กว้างอยู่ เป็นที่ที่พี่น้องชาวบ้านนะครับ ได้ซ่อยกันซื้อที่นะครับ ตอนนี้วัดนี่เป็นทางการแล้วเด้อนะครับ เป็น วัดถูกต้องตามกฎหมายแล้วนะครับ ได้รับใบอนุญาตวัดเรียบร้อยนะครับ มีเจ้าอาวาส มีหยังเรียบร้อย ใบตราตั้งเจ้าอาวาสนะครับ อันนี้คือต้นโพธิ์นะครับ ซึ่งสิตามปกติวัดก็ต้องมีต้นไม้นะเนาะ มีต้นโพธิ์นี่ถือว่าเป็นต้นสำคัญทุกวัดนั่นน่ะครับ ต้นโพธิ์ก็เริ่มสิใหญ่แล้วล่ะนะครับ บ่จักกี่ปีเด้อครับนี่ อันนี้ก็บ่จักกี่ปี ก็คาดว่าอีก 10 กว่าปีไปทางหน้าคงสิได้ใหญ่นะครับ เป็นไม้คู่วัดก็คือหลวงโพธิ์ ต้นโพธิ์เฮานี่ล่ะนะครับ ต้นโพธิ์ ต้นไม้ใหญ่ ต้นขาม ต้นหยัง เบิ่งแล้ว สังเกตเบิ่งแล้วสิมีแต่ไม้ที่ปลูกใหม่นะครับ แต่กี้แต่ก่อนสิเป็นโนน อันนี้หลังนี้ก็สามารถพระสิอยู่ได้อยู่ แต่เนื่องจากว่าบ่มีพระขึ้นมาอยู่พักอาศัยเนาะ เพราะว่ามีพระรูปหนึ่ง ช่วงออกพรรษามาเนี่ย ช่วงปีใหม่มานี่ มีพระอีกรูปหนึ่งนะครับ ซึ่งเป็นพระลูกพระหลานในบ้านเนี่ย เพิ่นมาบวช มาบวชก็มาอยู่เป็นหมู่กับหลวงตานะครับ หลวงตาดำ เพิ่นเอิ้นหลวงตาดำ มาอยู่อีก ก็ถือว่ามีสองรูปนะครับ สมัยแต่กี้แต่ก่อนแถบนี้ก็เป็นโนน เป็นโนน สมัย 30-40 ปีก่อน เป็นโนนเป็นนั่นนะครับ ทางพี้ก็จะเป็นเมรุ เป็นเมรุเป็นนั่นนะครับ มีต้นไม้ต้นหยังนะครับ โอ้ย หมาก็ฮ้าย สิเป็นเมรุเป็นหยังนะครับ มีหมาหลายตัว เพิ่นว่าหมามีคนเอามาปล่อยมันน่ะ ว่าซั่นว่า มีหลายตัวพอสมควร มีวัดอื่นเอามาใส่ถุงมาปล่อยถิ่มให้ลาวก็พอนั้น ถือว่าเลี้ยงไปเห็นไดนะครับ อันนี้ก็คือศาลาธรรมสังเวชนะครับ ศาลาธรรมสังเวชก็อาจสิฮกแหน่แหน่ เพราะว่าช่วงนี้เป็นฤดูกาลใบไม้มันหล่น อันนี้ก็คือเมรุ ทั้งแล้วก็สำหรับหมู่บ้าน สำหรับชุมชนที่มีครัวเรือนอยู่ประมาณ 70-80 หลังคา ก็คงสิประมาณนี้แหละนะครับ ใช้กิจกรรมทางด้านพระพุทธศาสนา บ่ว่าสิเป็นวันพระ บ่ว่าสิเป็นวันหยังต่างนะครับ พี่น้องก็พอได้ทำบุญตักบาตร แต่ว่ายามมีบุญมีทาน ยามมีงานที่เป็นงานหยังก็แล้วแต่นะครับ งานชาปนกิจ งานหยังต่างๆ นี่ก็ไปนิมนต์พระรูปอื่นนะครับ มาจากทางวัดอื่นๆ ก็มาร่วมกันอยู่ในเขตชุมชนบริเวณนี่แหละนะครับ เพราะว่าเบิ่งแล้วก็มีวัดละสองรูปสามรูปประมาณนี้แหละนะครับ มีบุญเทื่อหนึ่งก็เอาเอิ้นกันไปนะครับ ไปนิมนต์กันมา สามวัดสี่วัดก็จะค่อยได้เป็นครบคณะสงฆ์ แต่คงสิประมาณนี้นะครับ ต้องการสงฆ์ 10 รูป นี่ก็ไปมนต์หลายวัดนะครับ มาร่วมกัน ครับ มีงานสงฆ์มันหยังก็สงฆ์ 10 รูปเนาะ เพิ่นนิมนต์กันมา ไปกัน ก็ถือว่าเป็นหมู่บ้านที่บ่ วัดที่บ่ไกลกันเท่าใด ก็เป็นภาพรวมๆ ประมาณนี้ครับ เป็นตาอยู่นะครับ เป็นตาพักอาศัยอยู่ ใบไม้มาหยังนี่มันหล่นมาก็เฮ็ดให้มันเป็นปุ๋ยเป็นนั่นนะครับ แต่ช่วงเดินธุดงค์เดินหยังก็มีช่องทางอยู่นะครับ ทำความสะอาดเป็นช่องเป็นช่องไว้อยู่ ก็ถือว่าพาท่านทั้งหลายนะครับ มาเที่ยวมาชมกับสถานที่จั่งเป็นลักษณะจั่งซี้แหละนะครับ เป็นวัดบ้านทุ่งบ้านท่า เป็นวัดบ้านทุ่งที่อยู่ไกลจากความเจริญพอสมควรนะครับ มีพระที่เพิ่นเป็นเจ้าอาวาสได้มรณะโดยการติดโรคโควิด เป็นตาอยู่เด้อครับ ต้นไม้ มีต้นไม้ปลูกใหม่นะครับ เบิ่งแล้วเป็นต้นไม้ที่ปลูกใหม่นะครับ มีต้นเก่าก็ประมาณต้นหนึ่งสองต้น ที่เป็นต้นสะแบง บ้านผมเอิ้นต้นสะแบง ต้นหนึ่งสองต้น มะพร้าว อิหยังต่างๆ ต้นโพธิ์ ต้นหมู่นี้ก็ปลูกใหม่ทั้งหมด เก็บบรรยากาศมาให้ท่านได้เบิ่งได้ชมกัน ครับ เดี๋ยวผมสิพาไป เบิ่งหลวงพ่อที่เพิ่นอยู่รักษาการ เพิ่นบ่ได้รักษาการนะครับ เพิ่นอยู่ซื่อ ซึ่งสิบ่ได้เป็นรักษาการเจ้าอาวาสนะครับ แต่เพิ่นจะเป็นเพียงอยู่รักษาที่วัดแห่งนี้ซื่อ เพราะว่าถ้าเป็นรักษาการนี่เพิ่นก็ว่าต้องมีวุฒิ มีหยังการศึกษาอิหยังประมาณนี้นะ สิมีวุฒิเกี่ยวกับเรื่องพระแหละเนาะ ผมก็บ่เข้าใจ แต่ตอนนี้ผู้ที่รักษาการก็คงสิเป็นหลวงพี่เจ้าคณะตำบลนะครับ เป็นผู้รักษาการอยู่ ก็คือกันกับวัดสัทธาวารีนะครับ อันนั้นก็ให้ทางหลวงพี่วัดอื่นนะครับ เพิ่นมาเป็นผู้รักษาการนะครับ ซึ่งวัดตัวเองนะครับ ผู้รักษาการยังบ่ทันมีวุฒิการศึกษา ผมเอิ้นจังซี่ล่ะท่านเนาะ นะครับ ไปถาม เดี๋ยวสิพาไปถามหลวงตากัน ตอนนี้เพิ่นมีนะครับ อยู่สามรูปเหมือนกัน หลวงตา อนุญาตถาม ร่างกายสบายดีตัวคุมื้อนี่ เป็นได ได้กินยากินหยังบ่ เออ บ่เรื่องยาก็ได้กินอยู่นั่นล่ะ ยาที่ไปหาหมอนั่นเพิ่นให้มากินยารักษาโรคนั่นล่ะ เบาหวาน ความดัน ไขมัน โอ้ มีหลายโรค ก็ถือว่าเป็นเรื่องที่นี่แหละนะครับ คือผมต้องติดตามเกี่ยวกับพระที่เพิ่นอยู่ลักษณะแบบวัดนำชนบทต่างๆ นะครับ เพิ่นก็มีโรคจั่งผมว่านี่นะครับ บ่ว่าสิเป็นวัดใดก็แล้วแต่ มีหลวงตารูปหนึ่งสองรูป แล้วก็ส่วนมากก็มีแต่ผู้เฒ่า แล้วก็มีโรค จั่งวัดโพนทองพัฒนารามจั่งซี้ เพิ่นก็ หลวงตาที่อยู่แทนจากผู้รูปเพิ่นมรณะไปก็ เพิ่นก็มีความดันกับเบาหวาน เป็นตาน่าห่วงอยู่คือกันนะครับ ก็คือกันจั่งซี้ล่ะนะครับ ทุกๆ วัด ดังนั้นก็ ผมก็พยายามติดตามลักษณะจั่งซี้ไปเรื่อยนะครับ แล้วก็อย่าลืมติดตามช่องผมเด้อ แล้วก็สามารถที่พูดคุยกับผมได้นะครับ ทุกช่องทางเนี่ย บ่สิเป็นทางช่องนี้นะครับ แล้วก็ช่องอื่นๆ อีกครับ ติดตามไปเรื่อยนะครับ เอา คลิปนี้ก็ขอบคุณทุกท่านนะครับ ขอบคุณ สวัสดีครับ